మీ అందరికీ నా వందనాకు. అందరూ సాయమినిరు కదా. దేవుడు సాయిలు పోకుండా మరి మీరు దుఃఖతోటి మతుకు దేవుడు మీ దుఃఖ తిని తీరుస్తనించునో తీసివాడితనించునో మరి దా మాట తిని నమ్మి ఓని పొర్రో మన ఆశవాటుకు తప్పకుండా మీకు మందని దుఃఖ తిని తీసివాడితో మరి మీరందరిగిన మనందరిగిన దేవుడి నీడతే దేవుడి పైకి నిడుపో ఓని మాట తిని క్యాన్సరే ఓని మాట పొర్ర గనక ఆశవాటి మున్నెడికి అందని పిల్లని తప్పకుండా కూడా దేవుడు దీవిస్తుడు, సంతోషం ఎత్తది ఊడితాడు. మరి నన్ను నెడపేస్తా కబురు బాతదో క్యాన్స్ కట్టు ಆಮೋಸ್ ಪುಸ್ತಕತೆ ಈ ಪರಿಶುದ್ಧ ಬೈಬಲ್ ಪುಸ್ತಕತೆ ಆಮೋಸು ಪುಸ್ತಕತೆ ನನ್ನ 5వ అధ్యాయతే 13వ వచ్చిన తిని చదివితను క్యాంజటి. ఇది చెడు కాలము గనుక ఈ కాలమున బుద్ధిమంతుడు ఊరకుండును. మీరు బ్రతుకున్నట్లు కీడు విడిచి మేలు వెదకుడి. అలాగు చేసిన ఎడల మీరనుకును చొప్పున దేవుడును సైన్యములకు అధిపతియగు యెహోవా మీకు తోడుగా నుండును. దేవుడు బాతకెచ్చిన ఎత్తుకు నేను ఈ మాటని దేవుడికి ఎత్తన మాట బాధ్యతకు ఇద్దలే చెడ్డ కాలమల్లే ఈ చెడ్డ కాలతే బుద్ధిమంతుడల్లే కొట్ట మందవలల్లే బుద్ధిమంతుడు కొట్ట మంచి బాత తుంగవలే ఇంజరు దేవుడికి వచ్చిన ఇతుకు మీరు బతకవలి ఇతుకు చెడు తిని కీడి తిని విడిచేసి మేలే తుంగవలే ఇంజరు దేవుడికి వచ్చిన. మరి ఈ అరిదే నడుస్తని మనందరిగిన దేవుడికి వచ్చిన కదా. మీకు వెండి తిని మెక్తాటుగా బంగారు తిని మెక్తాటు తాస్తాటుగా మరి నన్న ఈదని జ్ఞానము బుద్ధి వివేకము ఇవంతగిన వీటిని దేవుడు బాత ఇంజరికి ఎత్తెత్తుకు ఈ లోకతే మనడు డబ్బు బంగారము మరి ఆస్తి వీటన్నిటిని గిన మనడు బాతకి ఎత్తడితుకు ఇవంతా కూడా మనకి మంచి సంపదకు ఇతుకు మంచి ఆస్తికి ఇంజర్ అనుకుంటాడు. కానీ దేవుడు బాతకెచ్చిన ఇతుకు మన ఆలోచన కన్నా మనకన్నా మనని బాగా ఊడుకుండనది అలాగే మన గురించి మన బాగోకుకు ఊడుకుండనది దేవుడు గనక ఓడు కెత్తని మాట బాధ్యతకు మీరు అనుకుండనవయ్యే సర్వ సంపదకు ఒండీదని బుద్ధల్లే ఒండీదని జ్ఞానమల్లే ఒండీదని వివేకమల్లే ఒండీదని వివేచన ఒండీదని ఓనగ నుంచి వాదని నీతి పరిశుద్ధత ఇవంతగిన సర్వ సంపదకితుకు ఇవే మనకి గొప్ప ఆస్తుకు ఇంజరే దేవుడు కెచ్చిన అతుకు. మరి ఈ అరిది నడతని మనందరికి దేవుడు బాతి తొండలేతుకు మంచి బుద్ధి తిని తొండలే అతుకు ఈ మంచి బుద్ధితోటే నడతని మనడు ఇది చెడ్డ కాలము గనక కొట్టమందటి ఇంజర్ దేవుడికి ఎచ్చునో బాధాని విషయత కొట్టమందటి ఇంజర్ దేవుడికి ఎచ్చునో ఇతుకు చెడ్డతి విషయతే కీడితి విషయతే ఆ మాటని మీరు కొట్టమందటి ఇంజర్కి ఎచ్చునో ఆటి జోలికి దాయమటి ఇంజునో ఆ కొట్ట మందటి అలకే మేలు తుంగటి ఇంజునో కీడు తుంగమటి ఇంజునోడు అనమాట. దేవుడికి వచ్చినో కదా. మీరు బ్రతుకున్నట్లు కీడు విడిచి మేలు వెదుకుడి. అలాగు చేసిన ఎడల మీరనుకుని చొప్పున దేవుడు సైన్యములకు అధిపతియగు యెహోవా మీకు తోడుగా నుండును. మీరు బాతకు అనుకునిజనిరో దాని చొప్పున దానిలాగే మీరు మందవలే మీకు ఆదవలే మీకు జరగవలే అనుకుట్టుకు దేవుడికి వచ్చినావు కదా. మరి నాని నమ్తిరు గనక నాని నమ్త మీరు ఆ చెడు దాని జోలికి దాయకుండా కొట్టమందటి ఆ కొట్ట మంచి తిని మెక్కటి ఇంజరు దేవుడికి వచ్చినాడు అనమాట. మేలు తుంగటందుకి ప్రయత్నం తుంగటి మేలే తుంగట అందరికి ఇంజును మేలు బేనంకి తుంగితాడు ఇంజరు దేవుడికి వచ్చిన ఇతుకు మనడత్కు మనని మంచిగా ఓడనోరికి మాత్రమే మంచి తిని ఈతాడు. మన పక్కత మందని లోత్తోరు ఇల్లుపోతే మన చుట్టూ మందని స్నేహితులకు మనకి సాయం తుంకు ఓరికి మాత్రమే సాయం తుంగుతాడు.
మనకి సాయం తొంగో ఊరికి తొంగడు కదా మనడత్కు దేవుడు బాతకెచ్చిన ఇత్కు నిమ్మ నీకు సాయం తొంగనోరికి వాళ్ళకి నేను ప్రేమిస్తున్నోరిని ప్రేమించటం వైదోరిగిన అలా తుంగితోరు కదా. మరి దేవుడికి తెలియ ఓరుగని అలా తుంగితోరు కదా. ఓరికి నీకు బాతది సాపత్యము, ఓరికి నీకు పోలిక బాతది, ఆ పని ఓరిగిన తుంగితోరు కదా. నన్నిత్కు తెలియో పిల్లాగిన తుంగితోరు కదా. బేనోరత్కు ప్రేమిస్తున్నారు, ఓరికి మాత్రమే ప్రేమ తిని పంచుతాడు కదా. అందుకని దేవుడికి వచ్చిన మనంకి కెత్తన మాట బాధ్యతకు దేవుడి నా పిల్ల నీరత్త మీరు నన్నిత్త బుద్ధి గనక మంచి బుద్ధితోటే నడతని మీరు నన్ను కెత్తనది బాతదిత్కు మీమిని ప్రేమించినోరికేనయ్యో మీమిని ద్వేషిసినోరికి మీరిత్కు కోపం మందునోరికి మీరిత్కు అరువో ఓరికి గిన ఊరికి మీరు ప్రేమ తిని తోపిస్వలే ఇంజర్కి వచ్చినాం. మీరు మేలు తుంగవలే ఇంజర్కి వచ్చినాం. మరి నేంటి రోజుకి ఇంజ నడతని ఈ కరోనా లాక్డౌన్ ఎత్తది దాని తర్వాత ఈ భక్తితే నడతని మనడు బేలామినడు. దానికి మున్నే వెచ్చో మంచిగా దేవుడు హరిదే నడత మనడు బెస్కత్కు ఈ కరోనా ఇత్త రోగము వత్తో ఇది వత్త తర్వాత వెచ్చో మంత్లో విశ్వాసము తగ్గి అత్తే వాళ్ళకి భక్తిగిన తగ్గి అత్తే ఇంజే కొంతమంది తిని కొన్ని జనకి నోడర మత్కు కొంతమంది ప్రార్థంతే బలపరుస్తున్నారు ఇంజించి వాళ్ళకి కొంతమంది అరిసంజి ఇంకా తేదే ఇల్లురు తేద్దమింజరే అనుకొంచున్నారు. వాళ్ళకి వైదూర్ బేలా ప్రవర్తిస్తున్నారు, దేవుడికి తెలియ పిల్ల బేలా మినరు ఇదివరకు విడిసి వత్త అరిదిని మళ్ళా గిరుడ్డి అరితికే నడతని ఊరిని ఈ కరోనా రోగం ఎత్తది వత్త దాని తర్వాత మమ్మ బెచ్చో మంతిని ఓడనము భారీ ఇలా జరగొందే బాధానికి మళ్ళా పెరికిడికి విడిచి వత్త అరిదిని మళ్ళ బారి మెక్కురిగే మళ్ళా చెడ్డ అరితికే అంజనోరు బాధానికి అంజనోరు ఇత్కు దేవుడిత్త బుద్ధి తిని కాపాడుకుండవలల్లే దానిని మరి దిద్దు చెడ్డ కాలం గనక దేవుడు బాతకెచ్చిన ఎత్తుకు బుద్ధిమంతుడి తినత్త నిమ్మ బుద్ధిమంతుడిగానే మందా చెడిత్త దాని విషయతే ఊరు కుణిచి కొట్టమందా ఊరు కుణిచి నిమ్మ కొట్టమందించను. కానీ నేంట రోజుకి నీ పిల్ల ఈ రోగము ఇత్తది వత్త దాని తర్వాత ప్రార్థన తగ్గత్తే విశ్వాసం తగ్గత్తే దేవుట్లో నడతటము బెచ్చు దేవుట్లో గొప్ప గొప్ప కార్య ఓడటము బలహీన పరిసత్తురు బలహీన పరిసంజి పెరికి నడిచి వత్తర్రే బాగుమిందే మమ్మ తేదికి మీద మనకుంజున్నారు కానీ ఆ పణుకు మల్లగిన తుంగనూరు దేవుడికి వచ్చినావు కదా. నిమ్మ సంపాదిస్తున్న విషయతే బుద్ధిమంతుడుగానే సంపాదిసా కష్టపడతని విషయతే బుద్ధిమంతుడుగానే కష్టపరము మంచివానిగానే మందా అంతేగాని నిమ్మ విడిచి వత్త అరిదిని మాత్రం మళ్ళా మెక్కొరే పెరిగిడికి గిరుడ్డొద్దు ఇంచే దేవుడికి వచ్చినావు. అద్దు ఓనికి ఇష్టం ఇల్లే బారిత్కు చెడ్డ అర్రిత్తద్ది మనకి మున్నెల్లే బెచ్చో మంచిగా వేడితల్లే మన చుట్టూ ఈ లోకమంతా మనకి వేడని లోకమంతగిన ఒరనొర రోజు దేవుటిని దీన్ని అంతటి తినిగిన పాడుదుంగీత నించును. కానీ ఈ లోకం మనకి బేలా వేడితే ఈ లోక మందని గొప్ప గొప్ప వస్తువుకు గొప్ప గొప్ప బిచ్చు మన డూడని అందసందాకు అబ్బా బిచ్చు బాగుమిందో ఈ లోకం మా పక్కతోరు లేకపోతే నా స్నేహితులకు ఇవి తీస్తారు అవి తీస్తారు ఇల్లు పోతే ఊరికన్నా నన్ను ఇంకా బాగా సంపాదిస్తవలే ఇంకా బాగా మందవలే ఇంకా మా బంధువురికిలో గొప్పగా మందునోరు బేనోరు మినరు ఊరికన్నా నన్ను గొప్పగా మందవలే ఇంచరే బేవత్కు మనకి పెదిరి తచ్చి వాటి తకో ఇల్లు పోతే బేవత్కు మన ఘనత తిని మన గొప్పతన్ని తిని తోపిస్తకో వాటినన్నిటిని గిన మనడు సమకూర్చితాడు. అవు మనకి వెచ్చ మంచిగా అనిపిస్తా. కానీ దేవుడికి వచ్చినావు కదా ఇవంతగిన ఒక రోజు వీటినన్నిటిని విడిచి మనడు దెమ్మేరితాడు. ఒరవేళ ఓండు వాదటం ఆలస్యమత్కు మనడు దెమ్మేరితాడు. ఇల్లే ఓండు వాదటం గనక తొందరగానే ఓండు వత్తుకు ఇవంతగిన ఒరనొర రోజు దేవుడు వీటినన్నిటిని గిన పాడుదుంగీతనించడం. దీనికే మనడు బెచ్చో ఆశవాటి మిర్రి ఈ లోకద మందని చెడు అతుకు బారి అది చెడా మంచిదా అసలు బాగా తరిది బేల అంజనడు బేని విధంగా మనడు నడుస్తున్నాడు. మన పిల్ల బేని విధంగా మినరు కుటుంబం బేని విధంగా మిందే బేని విధంగా సంపాదిస్తున్నాడు. ఇంజరే ఆలోచించటం తక్కువ బే రీతిగతుకు బారి
మనడు వెచ్చటచ్చుడు పెరికి వాటవలే ఇల్లు పోతే బేదో ఒక రకంగా బతకవలే బేదో ఒక రకంగా మనడు బతకవలే బతకటం కోసమన్నా బేలా సంపాదించుకు భారీ ఇంజరే ఆ కణుకు పెచ్చి మున్నెడికి అంజనడు. కానీ దేవుడికి ఎచ్చినో నిమ్మ ఇదివరకు మున్నెటి రోజుకిని నాలో వత్తస్కే బెచ్చో బుద్ధిమంతుడిగా మత్తిని కదా, నీకు నన్నెత్త బుద్ధి బెచ్చో నేను నడిపిస్తే నిలవాడితే నిప్పిస్తే గదా మరి ఇంజి బారల మిని నింజరు దేవుడు బాధపరచునుడు ఉనికి ఇష్టం ఇల్లే బారిత్కు అది ఎక్కువ రోజుకి గిన ఈ లోకతే మనడు సంపాదిస్తుంది మరి అడ్డ అరింగిని సంపాదన బెచ్చుకో రోజుకు మన్నో అది మనకి క్షేమమయ్యో పిల్లంకి అంతకన్నా దీవెనయ్యో ఇంజరే దేవుడికి తెలుసు గనక నా పిల్ల శ్రేష్టంగా మందవలే ఇక మంచి పిల్లనగా మందవలే ఇంజరే దేవుడు కాసే ఊడటి బేదో ఆ తప్పుడు అరింగిని బిచ్చుడి సంపాదిస్కన్నా మనకి సంతోషం ఇత్తది మంతే సంతోషపరతొచ్చు కానీ మనం మనస్సాక్షి ఇత్తది మంతే ఓడటి బేదో ఒక రోజు నిమ్మ తుంగనద్ది తప్పు నీకు తెలియదే ఇంజరు గద్దీసొరివైతే మనని మన సంపాదన అంతగిన నిమ్మ నీకు బాత కైతనయ్యో అని నిమ్మ అడ్డరిదే సంపాదిస్తేనే ఇంజరే మనని చాలా తక్కువగా ఓడనటువంటి రోజు ఒరటి వెయితే అందుకనే దేవుడికి వచ్చిన కదా అదే కష్టపరిచి సంపాదించుకోడటి బెచ్చో సంతోషం అంతే దాటే మమ్మ మున్నటి రోజుకి ఈ పరిచర్యకి ఈ దేవుడు పంత్కి వత్తస్కి మమ్మ కొత్తతే ఇది ఈ పంతిని తుంగని కొత్తతే ఈ నాట్యంకి వత్తస్కి అస్కిడికి మా పిల్లాగిన పుట్టిల్లోరు మమ్మ ఈ దేవుడు పని దుంగటంతకి మా పొర్రమందని మరి పెద్దవారగ్గాగున మనడు బాతగిన తీసుకుండొద్దు డబ్బుకిగిన తీసుకుండొద్దు దేవుడు కదా కరంగుతుంది దేవుడు కరంగుతో గనక దేవుడే మనని బతికిసవలే దేవుడే మనని నడిపిస్తుండు గనుక మనడు ఒని పొర్ర ఓడోరే ఓ నాకు ఓడోరే నడతవలే ఇంజరే ఈ నాటింకి ఈ ప్రాంతకి ఒని పంది కోసం వత్తస్కే మమ్మ అద్దె తొత్తనద్ది 500 రూపాయకు మా అద్దె అత్కు అద్దె తొత్తటంతకి 500 రూపాయలు తొత్తటంతకి నెలవాదన వేళకి చాలా కష్టమాదనద్ది బెచ్చో ఇబ్బంది ఆదనద్ది అందుకని మా అయ్యగారు అనుకుంటో కదా మా పాస్టర్ అయ్య అనుకుంటో కదా బాతన్న నరక పయలి మరి పాస్టర్ అయ్య పని దుంకు చుట్టూ మందనోరు ఈయన పని దుంగనోడువా ఇంజరే మరి అది దేవుడు నామతికి అవమానం వేయిపోను మరి ఈ నాటే అయ్యుకోకుండా వేరే నాటింకి నరకంచి అగ్గ పని నరక తుంగను పణుగు బతను మతుకు నరక తుంగి వెరివికే మళ్ళా దేవుడు పని దుంగటానికి వెయితను ఇంజరే మా పాస్టర్ అయ్యా అనుకుంటుండు అతుకు అలా అనుకుంటస్కే దేవుడు కాలికి నగ్గ కుద్ది ప్రార్థన తుంగ నమ్మ ఇరువము అయ్యా నిమ్మన మామిని కరంతిని గనక మమ్మ నీ పిల్ల నీరం గనక నీతిగా దేవుని నీ పందిని గనక మమ్మ తుంకు నిమ్మ సాయం తుంగి తిని ఇంజరే ప్రార్థన తుంగటం మొదలిస్తస్కి మా ఈ నిర్ణయం నేడు నరక తీసుకుంటుండు మా పాస్టర్ అయ్య కానీ ఆ నాడు వెరివెడి కల్లా మాకు ఫోన్ వత్తే బాల ఇంజర్ ఫోన్ వత్తికు ఇద్దో నిమ్మ నీకు చిన్న పిల్లని సండే స్కూల్ ప్రోగ్రామ్స్కు తుంగి తిని కదా మరి నిమ్మ గనక మా తరుపిని పని దుంగటానికి వెయ్యి తినే ఇంజరు ఫోన్ దుంగుతారు అస్కే దేవుడిని బెచ్చ స్తుతిస్తాము దేవుడిని స్తుతిసి దేవుడు ఓని పందే కష్టపడతటము ఆ ఓని పందినే మనకి తోపిస్తో గనక మరి నా నంజి వెయితే నింజరే మా పాస్టర్ అంజి మొత్తానికి వారమంతగిన మళ్ళా సోమవారం బయలుదేరి అత్తండు శనివారం ములిపెత్తుకల్లా లోను చేరుకుంటుండు నన్నగిన ఎదురుడోరు మినను మా పెద్ద పేకలు డొక్కతి మినుడు పెరసనుడు నన్న అయ్యగారు వాదన వేళకి బెచ్చో సంతోషంగా మరి పని దుంగి దేవుడు పని దుంగుతో గనక దేవుడు సాయం తుంగి మనతో ఇంజరే దేవుడు తోపిస్తో అరిది నింజరే స్తుతిసోరు ఆ వారం అంతగిన ఎదురుడోరే మత్తను ఎదురుడోరు మందని వేళకి కొంచెం ఆ వారం గడచటమే నాకు కష్టం అనిపిస్తే లోను కొంచెం అన్ని విధాలుగా కూడా అలాంటిది 3 బత్తస్కే
నన్ను సంతోషంగా ಬೇಲ జరగతే ఇంజర్కి ఎత్తంగానే ఓడు మై గారికి ఎత్తది ಬೆಚ್ಚಕು ಡಬ್ಬು ಪೇಸಿ ಲೋನ್ ವತ್ತೋ ಇದಕ್ಕೂ 400 ಪೇಸಿ ಲೋನ್ ವತ್ತೋ మా అద్దె 500 అతుకు లోతు అద్దె తొత్తాం తిక్కన్నా తిన్నుకన్నా లోతు అద్దె తొత్తవాళ్ళు గనక ఇంకొరు 100 రూపాయ బెగ నుంచి తొత్తితాడు ఇంజొరే ఆలోచనతే అరిసత్తం కొన్ని రోజుకి ఇంకి మనడు బెస్కత్కు మనడు ఆ మంచి అరిదె నడతనస్కే మంచిగా దాయవలింజరను కొట్టస్కే మున్నే మనడు బెస్కత్కాల నిత్తటం మొదలిస్తాడు మనకి మున్నే బేనో పూలదన పుంగకిందన వాటరు వాళ్ళకి మనని శబాస్ నిమ్మ మంచి పని దొంగ నేను ఎంజర్కి వెళ్ళరు కొంచెం నిరుత్సాహం ఎత్తది వెంటనే మనం కనిపిస్తే కానీ దేవుడు మనల్ని బెస్కిడికి ధైర్యపరచరే మున్నెడికి నడిపిస్తాడు కొన్ని రోజుకి ఇంకి బేనుని తరిపినతుకు ಬೇನೆ ಸಂಸ್ಥೆ ತತ್ಕು ಆ ಪಂದಿನ ತುಂಗಟಂತಕಿ ಮೈಗಾರ ಅಂಜನೋಡು ಒರ రోజు మమ్మిరువంగిన ఒర మమ్మ బేనొన్ తరిపిన పందుంగనమో ఓనగ్గా మరి సెల్లెనిగిన పేయిస్తారా ఇరువిరిగిన మరి ఈ పంది తుంగొచ్చు కదా ఈ సండే స్కూల్ కార్యక్రమం అంతా ఓడొచ్చు కదా మళ్ళీ వాదన వేళకి శనివారం కల్లా మీరు దెమ్మిరొచ్చు ఇంజరే కెత్తన వేళకి ఇరువ మత్తకన్నా వారమంతా పందుంగి మమ్మ లోను వాదన వేళకి మాకు నిజత్కి మమ్మిరువము వారమంత పందుంకు మమ్మ బేనం తరిపినతుకు అంజితుంగనమో ఓనికి 3000 వెయ్యితకు డబ్బుకు కానీ మాకు వాదనస్కే మా ఇరువిరికి 600 ఖైదు వాటి రోత్తరన్నమాట వాటే మా సార్జింకి ఇబ్బంది ఆదనద్ది బస్కు తరకు ఇబ్బంది అయితే జొరే లారీ తర్రి వాదనోరము అలాగే లోను వత్తస్క వద్దెత్తికి తొచ్చి మత్తదాంటే ఆ దేవుడు కాలికినగ్గా కుది ప్రార్థన తుంగటం అయ్యా నీతిగా యథార్థంగా నీ పని తుంగటానికి కరెంట్ తిని గనక నమ్మకంగా మమ్మ నిత్తటంతకి శక్తి తినేము ఓపిక తినేము విశ్వాస తినేము మరి నీతి ఇత్తది యథార్థత ఇత్తది తప్పిదాయకుండా నడతటానికి సాయం తుంగ ఇంజరు ప్రార్థన తుంగనం కొన్ని రోజుకింకి మరి మా బేని సంస్థకు ఆ బేని సంస్థ తరిపినతకు మమ్ముతుంగనము దాంటి మందని పెద్దవాడు మామిని ఇరివిరిని కరిగి మీరు ఓని తరిపిని తుంగటం కన్నా మీరు ఇరివిరే వాసి మీరు సొంతంగా తుంగుకుండొచ్చు కదా ఈ ప్రోగ్రాంకి అన్నీ ఇంజరే సలహాకెత్తరు అస్కి కానీ మాకు తెలియలే మా మిరవం బేస్కత్ కంజి మరి వారమంతా ఒరరో అంజి ఆ ప్రోగ్రాం అంతా తుంగనస్కే దేవుడు వారత్కి ఇచ్చుకు డబ్బుకు ఈసునోడు మరి మన తుంగ కష్టకి ఇచ్చుకు డబ్బుకు వాసన అవుతుంది అస్కి కానీ మాకు తెలియలే ఓడటి నమ్మకంగా మమ్మ బెస్కిగిన మాకు ఇచ్చుకే ఈసునూరు ఇల్లుకు పోతే వారమంతా కష్టపడతారు కదా ఇరువాడు కష్టపడతాడు కదా మరి ఇచ్చుటే వత్తి కదా ఇంజురు బెస్కి అనుకుండిల్లం దేవుడు ఇత్తదానిని పేసి దేవుడిని స్తుతిసరు వత్తం దేవుడికి కృతజ్ఞతకి అక్షరవత్తం అయ్యా ఇంకొరు పని బయట పని తుంగకుండా నీ పనే తుంగన భాగ్యతినెత్తిని అద్దు చాలు తిత్కని తిన్నుకన్నా ఆ లోను అద్దె తొత్కు చాలులే అనుకుంజి అలా నడుసరు వత్తం దేవుడు ఆశ్చర్యంగా అద్భుతంగా మాకు స్వతహాగా సొంతగా మూడు పందిని అప్పగిష్టం ఇత్తది జరగతే ఊడటి ఈ అరిది నడతనస్కే కొంచెం ఇరుకినే నడతవలసి వెయితే మున్నే అంత ఇరుకు అనిపిస్తే అంత మున్నటి రోజుకిని బెచ్చుకో ఇరుకుకిని నడుసురు వత్తం ఇబ్బందికిని నడుసురు వత్తం కానీ దాటి బెచ్చో సంతోషం ఇత్తది మందనది ఇంజే అస్కి ఇరుకు మత్త ఇంజి ఇరుకుకిల్లక ఇత్కు మనడు దెమ్మిరందాకిగిన ఇరుకుకు మంజరికి మంత కానీ విశాలంగా మనడు బెలా మలుచుకుండవలో దేవుడు మంచి జ్ఞానతిని మంచి బుద్ధి తినేసరే నడిపిస్తుండు అద్దు మనంకి బెచ్చు దీవెనకరంగా మంతే అందుకని కెచ్చినో కదా ఊడటి దేవుడికి ఎచ్చినో కదా బెస్కిడికి బుద్ధిమంతుడుగానే మందవలింజరే ప్రకటన గ్రంథము ఇత్త పుస్తకతే దేవుడికి ఎచ్చినో కదా మరి చివరి అధ్యాయతే బాతికెచ్చినో ఎత్తుకు నీతిగా మినినే నీతిగానే మందయించిన ఊడటి అన్యాయం చేయవాడు ఇంకనూ అన్యాయమే చెయ్యనిమ్ము అపవిత్రుడైన వాడు ఇంకనూ అపవిత్రుడుగానే ఉండనిమ్ము నీతిమంతుడు ఇంకనూ నీతిమంతుడుగానే ఉండనిమ్ము
పరిశుద్ధుడు ఇంకను పరిశుద్ధుడుగానే ఉండనిమ్ము. ఇదిగో త్వరగా వచ్చుచున్నాను. వాని క్రియ చొప్పున ప్రతివానికి ఇచ్చుటకు నేను సిద్ధపరిచిన జీతము నా యొద్ద ఉన్నది. దేవుడు సిద్ధపరస్త జీతము దేవుటగమిందల్లే. అందుకనే ನಿಮ್ಮ ಯಥಾರ್ಥಂగా ಕಷ್ಟಪರಿಸಿನೇ ಯಥಾರ್ಥಂಗೆ ಮಂದ ನೀತಿಗ దేవుడి కాల్కినగ నెత్తినే ఇరికిని నడసనినే ఇరికిని అంజరు మీన నింజరు అనిపిస్తుంది, ఇరుకు ఇబ్బందిగా అనిపిస్తుంది. దేవుడు తప్పకుండా అంటే ఆ ఇరికిని నిమ్మ సంతోషంగా బేల నడతవలో విశాలంగా నీకు నిమ్మ బేల మలుచుకునిచి దేవుటిని సంతోషంగా దేవుడిలో ఉండీదని ఈ దీవిన ఈ ఆశీర్వాద నీకు బెచ్చో సంతోషంగా బేల అనిపిస్తకో దేవుడగ్గ ನಿಮ್ಮ యథార్థంగా నెత్తస్కే నీకు తప్పకుండా ఆ అనుభవం ఎత్తదు మంతే. మరి బుద్ధిని కాపాడుకుండకుండా చెడ్డ అరిదే నడతొద్దు ఇంజరికి వచ్చినావు. ముఖ్యంగా ನನకెత్తన మాట బాధ్యతకు బుద్ధిమంతుడు బిస్కెడికి తప్పి అతుకు దేవుడికి బెచ్చో దుఃఖం. మామూలుగా శరీర సంబంధంగా మన పిల్ల మంచికి మత్త పేకలు తప్పుతూ ముక్కే మనకి బెచ్చో దుఃఖం కలిగితే దుఃఖం అయితే కదా, ఏడు అయితే కదా. అలాంటది దేవుడు పాణమీసి నానిని రక్షించుకుంటో కదా. ఓండు బెచ్చో దుఃఖ పరితోనికి బెచ్చో బాధో తెలియదే అదు మనడు గనక నీ తిథిని తప్పి అర్థకు తప్పి అంజి ఇంకొరే విడిచి వత్త మళ్ళా ఆ అరిదే నడతకు దేవుడి సాయం గిన మనకి అందో కెచ్చనో. ఇది నా మాట అయ్యో దేవుడికి ఎచ్చిన ఓడటి ఎహెజ్కేలు గ్రంథం ఇందని పుస్తకతే 18వ అధ్యాయతే ఓడటి 24వ వచనం తిని నన్ను చదివితాను జాగ్రత్తగా క్యాన్సటి. అయితే నీతిపరుడు తన నీతిని విడిచి పాపం చేసి దుష్టులు చేయు హేయ క్రియలన్నిటి ప్రకారము జరిగించిన ఎడల అతడు బ్రతుకునా? అతడు చేసిన నీతి కార్యములు ఏమాత్రమును జ్ఞాపకములోనికి రావు. అతడు విశ్వాసఘాతకుడై చేసిన పాపమును బట్టి మరణమునందును. నేను దేవుడికి ఎత్తన మాట బాధ్యతకు నీతిమంతుడు నీతిగానే మందవలే. కష్టం అనిపిస్తారు మతకన్నా నీతికి నెత్తటం నేర్చుకుట్టుకు దేవుడు తప్పకుండా తృప్తి తిని ఈతడు, దీవెనెత్తది ఊడితాడు. దానికి మున్నే తొందరపరిచి ఆ నీతి అరిదిని గనక తప్పి అతుకు దేవుడికి ఎచ్చినో ఓడటి బాతకెచ్చినో అచ్చుజేపు నిమ్మ నడిసి వత్త అరిదిని విడిసిత్తుకు దేవుడిగిన జ్ఞాపకం తుంకున్న నించున్నాడు విడిసితోడు ఓనికి పూర్తిగా మనడు దూరమాసి దేయితాడు. ఆఖరికి డొల్లి దాయం దాకా మనడు నడిసి వత్త నీతి మనని రక్షించకపోగా మన తుంగని మళ్ళా విడిచివత్త అరిదిని మన నడతటం వల్ల ఆ పణుగు మళ్ళా తుంగటం వల్ల మన పాణ తినల్లే డొల్లి దాయటానికి మన సావింకి అప్పగిస్తాడించరు దేవుడికి ఎచ్చును. ఈ రోగము కరోనా రోగము వత్త తర్వాత వెచ్చో మంది ఆత్మీయంగా భక్తితే డొల్లి అంజి మెనురు తేది గనక నడతకు దేవుడు బతికిస్తుండు కెచ్చినో కదా. నీతిమంతుడు ఇవి చెడ్డ రోజుకు గనక మీరు బతకవలితుకు కొట్టమందటి ఈ లోకత జరగని ఆ పొణిగిన వైపు గాని ఆ ఇదివరకు విడిచి వత్త అరిదిని గాని ఊడొద్దు, ఊడకుండా కొట్టమందటి అస్కే మీకు మేలిత్తద్ది దొరికితే మేలు తొంగటం ఇత్తది నేర్చుకుంటీరి, మేలు అనుభవించటం నేర్చుకుంటీరి. మీరు బతికితిరి వేని విషయత బతికితిరి, మంచివాడు మంచిగా మందటంలో బతికితిరి, పరిశుద్ధుడు పరిశుద్ధంగానే మందటంలో బతికితిరి. అచ్చు కన్నా ఈ లోకతే బతుకంతగిన తప్పి అంజి బతకటం కన్నా ఇరికినతకనిగిన మంచిగా పరిశుద్ధంగా నీతిగానే బతకటం సంతోషం కదా. దేవుడు పిల్లనేరడత్తం మనడు మీరు బేలా బిగ్గరిసి మినిరో బిగ్గరిసంచి మినిరో దేవుడి కాల్కినగ్గా ఒరవేళ ఆత్మీయంగా డొల్లి అంచి మినిరే అలాగే డొల్లి అత్కు ఆత్మ ఇత్తదానికి జీవం ఇత్తది ఇల్లకోండా దేవుడి మాట తిని అందించుకోండా గనక నడతకు ఆఖరికి మనని ఇంకొర అరితికి దేవుడు దీవెంతకి బదులు ఇంకొర దానిని ఓడవలసి వేయించరు దేవుడికి అచ్చును. అచ్చుదాకా మనడు దాయటందుకి దేవుడికి ఇష్టమిల్లే. మీరు నన్న ఇరుకత్కనిగినా
దేవుడు అరిదే నడతటందుకి ఇబ్బంది అతకనిగిన దానినే సంతోషంగా మలుచుకుండటానికి నేర్చుకుంటుకాడు. అసలు మన ఇరుకు ఇష్టముగా అనిపిస్తే కష్టం అనిపిస్తో. మరి ఈ మాట క్యాంజన్ మీరు ಬೇಲಾಮಿನಿರಿ ಅಡ್ಡ ಅರಿಂಗಿನಿ ಬೇದುವರ ಅರಿದೆ ತಿಮ್ಮಿರನನ್ಲೇ ಎಂಜರೆ అనుకుంటామని ఆర్రి నాడి బిగ్గ నీని నా పీతో తెలియ నీకు బిగ్గ ఆంగిదైతినో తెలియో ఆర్రి దేవుడికి వచ్చినావు కదా నీతిమంతుడు తప్పి అతుకు ఒణుతుంత పాపు తినిపేసి మరణమైతో కదా ఇంజరికెచ్చినో దేవుడి మాట ఇద్దు. అందుకనే ఈ లోకతే మనడు చుట్టూ మందని లోకం మనకి కొంచెం బాధ అనిపిస్తే, అందరూ బాగుమినోరు అనిపిస్తే, మనంకే ఇల్లు అనిపిస్తే, అందరూ ఆ చుట్టూ మందని లోకం మనని ఆకర్షించితే, కానీ దేవుడిలో గనక దేవుడిత్త బుద్ధి తిని కాపాడుకుంటరే బుద్ధిమంతుడుగానే మందటం కొట్ట కుది గనక దేవుటాకి ఓడును మతుకు మేలు తుంగటం ఇచ్చ కష్టపడత ఇచ్చ జేపు దేవుటాకి ఓడుతు కన్నా దేవుడు సాయం తుంగటం కిల్లోంచరే వేరే అరిదిని గనక ఎంచుకుట్టుకు అది నీకు మేలు అయ్యో. వేరే అరిదిని ఎంచుకుండొద్దు. ఈ అరిదే నడం దేవుడిని నేను బ్రతికిస్తుండు, నేను నిలవాటితోండు. నీ స్నేహితుల మధ్యకి నీ రక్త సంబంధులకి మధ్య తిని బంధువర్గకి మధ్యతే చుట్టూ మందునూరు మధ్యతే నేను దీవిసి మున్నడికి అందరు మున్నే కూడా దేవుడు నిలవాడితోండు. ఆ రోజున శాంక ఎదురోడా దేవుడు నీకు తోడాసి నడిపిస్తుండు. ఈ మాటకు దేవుడు మీలో దీవించి మున్నడికి నడిపిసవలించారు. నా మాట ముగిస్తున్నాను.